ตามที่ถนัด อันนี้ตั้งกายตรง เพื่อจะให้สติมันมั่นคง ทำความรู้สึกไว้ในกายทั้งปวง ถ้าเฮานั่งเฮ็ดง่ายๆ มันก็ง่าย สติมันก็สิน้อย เฮ็ดจั่งใดสติสิหลาย พยายามนั่งยืดโตขึ้นจักหน่อย มองออกไปจากเจ้าของ ให้สบายตา ให้สบายร่างกาย ยืดโตขึ้น วางมือ เอามือจรดกัน เหมือนกับเฮานั่งคือใหม่ๆ ก็สิอึดอัดลำบาก เอิ้นว่าเตรียมท่านั่งบริกรรม แต่ว่าคันนั่งถูกแล้วมันก็สิสบาย ถ้าเฮานั่งบ่ถูก นั่งแบบสบายๆ นั่งไปสิอึดอัด นั่งไปสิอึดอัด ปวดคอ ปวดบ่าไหล่ ปวดแอว ปวดหนักในตนในโต ผิดกับว่าเฮานั่งทีแรกนี่อาจจะนั่งลำบาก ตั้งท่าตั้งที่ให้ได้ ยืดโตขึ้น เอามือวางให้ได้เหมาะๆ หายใจเข้าลึกๆ หายใจเข้าลึกๆ หายใจออกมาลึกๆ รู้ลมหายใจ รู้กายทั้งปวง บ่ว่าคาว กายสิเบาสบาย ใจก็สิสบาย มันแปลกอยู่เด้ เฮ็ดแบบยังยาก แต่ว่ามันสบายไปหน้า ถ้าเฮาเฮ็ดแบบสบายๆ ง่ายๆ มันสิหนักไปหน้า เมื่อสมาธิทรงโตปั๊บ กายเฮาก็สิตรงดิ่ง จิตเฮาก็สิเบา เอาความรู้สึกไว้ในกายทั้งปวง ไว้ที่นิ้วมือ เอาความรู้สึกไว้นิ้วมือที่จรดกัน ชนกัน ขยับนิ้วมือให้ชนกัน สิฮู้ว่าเอานิ้วมือโป้มือชนกัน มันมีความรู้สึกเหมือนกับวงจรไฟฟ้าแล่นจี๊ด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  มันสิมีความร้อนอยู่โป้มือชนกันวิ แต่ทำความรู้สึกในกายขึ้นมา ยับขึ้นมานำแขนนำขา นำแขนขึ้นมาบ่าไหล่ มาคอเดือกไก่ มาปาก มาฮูดัง มาคอ ขึ้นไปจอมหัว ทำความรู้สึกในฝ่าเท้าทั้งสองข้าง มันวางอยู่ท่าใด มันตั้งอยู่จั่งใดตีน ทำความรู้สึกมาหาหัวเข่า มาหาแอว เฮาสิเห็นว่าแอวเฮานี่ปวดหรือบ่ปวด หรืออึดอัดหนักๆ บ่ ยืดๆ ขึ้นจักหน่อย ดันขึ้น ทำความรู้สึกไล่ขึ้นมากระดูกสันหลัง มาหางอน มาหาหัวกะโหลก มาหาผมเส้นสุดท้ายปลายหัว ให้ทำความรู้สึกลงไป เหมือนกับเฮายืนอยู่ข้างบน มองลง มองจากหัวลง มาหาบ่าไหล่ร่างกาย ว่าร่างกายเฮานั่งตรงส่ำใดหรือบ่ตรง นั่งอยู่อิริยาบถใด เฮามือวางไว้จั่งใด เฮาตีนวางไว้จั่งใด ฮู้ชัด รู้กายที่นั่งอยู่ ฮู้ชัดแล้ว เฮาก็เอาความรู้สึกเข้ามาจับไปที่ปลายจมูก หายใจเข้าลึกๆ ยืดหน้าอกขึ้นใส่ ยืดหน้าอกขึ้น แล้วบ่ต้องปล่อยลง ยืดหน้าอกขึ้นใส่ แล้วก็หายใจเข้าหยุดไว้ปลายท้องคราวหนึ่ง แล้วก็ปล่อยออก แล้วหายใจเข้าไปหยุดไว้คราวหนึ่ง ก็ปล่อยออก หายใจเข้าไป ฮู้ผ่านกระทบจมูกแฮงๆ ผ่านช่วงอกไป เอาดันหน้าอกขึ้นข้างบนไว้จักหน่อย ฮู้ในท้อง ฮู้ในมือ ฮู้ในตีน ในแข้ง ในขา หยุด หยุดแล้วทำความรู้สึกในมือในตีน คิดเห็นมือเฮานี่ ตีนเฮานี่ มือเฮาอยู่จั่งใด ปล่อยออก หายใจเข้าไปใหม่ หยุด แล้วก็คิดเห็นหน้า เห็นตา เห็นแข้ง เห็นขา เห็น ทุกส่วนก้นกบ แล้วก็ปล่อยลมออก หายใจเข้าไปหยุดไว้ก็เบิ่งก้นกบขาตุ้ยอยู่จั่งใด แอวเฮาอยู่จั่งใดก็ปล่อยออก หายใจเข้าไปก็หยุด ทำความรู้สึกไว้ฝ่ามือ ฝ่ามือขึ้นมาหาแขนหาคอ หาหน้าหาตา หยุด ปล่อยออก ตอนนี้เฮามีความรู้สึกตรงใดในกายหนัก ก็เอาความรู้สึกไปจับไว้ตรงนั้น ในเวทนาที่ปรากฏ สมมุติเรามีความรู้สึกอยู่หัว รู้สึกว่าหัวมันขนคิงตั้ง ขนหัวลุก หายใจเข้าหยุด แล้วเฮาก็ดูที่หัวว่ามันเป็นจั่งใด ขนคิงลุก ขนหัวตั้งบ่ จะปล่อยออก หายใจเข้าไป เห็นลมหายใจผ่านช่วงอก กระทบจมูก ช่วงอกไปฮอดท้อง หยุด ก็ดูหม่องใดกระทบ จั่งเช่นมือเฮากระทบกัน มันฮ้อนวื้อ หยุด เฮาก็ทำความรู้สึกไว้ ฮู้ว่าลมหายใจหยุด แล้วก็รู้สัมผัสเวทนาปรากฏขึ้นในกายจุดนั้น ก็ปล่อยลมหายใจออก แนวนี้ นั่งคราวเดียวนี่ ส่ำเฮ็ดบอกนี่ก็ตัวตรงขึ้นปั๊บ สมาธิก็สิทรงโตเป็นอุปจารสมาธิทันที ความคิดบ่ได้ไปไกลไส อยู่ในหน้า ในตา ในหัว ในตน อยู่ในหน้าผาก อยู่ในมือ มันอยู่จุดใดก็บ่เป็นหยัง ขอให้อยู่ในกายซะก่อน หายใจลมกระทบฮู้จัก ผ่านช่องอกไปหยุดท้องปุ้ง ท้องปุ้งแล้วก็หยุดลมหายใจไว้ แล้วก็มีความรู้สึกตรงใดในหน้า ในตา ในคิง ใน สมมุติมีความรู้สึกอุ่นๆ ร้อนๆ อยู่ฝ่าเท้า ก็ดูที่ฝ่าเท้า ดูแข้งดูขาขึ้นมา ก็ปล่อยลมออก หายใจเข้ามาก็หยุด รู้กายทั้งปวง เหมือนเฮามองคนอื่น นั่ง พยายามรู้กาย นั่งตั้งแต่หัวจรดเท้า เท้าจรดหัว ตั้งแต่หัวลงมาฮอดฝ่ามือ ตีน ปล่อยลมออก หายใจเข้าไปก็หยุด เพ่งไปเบิ่งดูร่างกายทุกส่วนที่นั่งอยู่ ปล่อยลมออก หายใจเข้าไปหยุดหม่องใด คันรู้สึกว่าร่างกายเฮาโค้ง ก้มไป เฮาก็ทำความรู้สึกยืดเอิกอกขึ้นจักหน่อย ก็ปล่อยลมออก หายใจเข้าไปก็หยุดอีกครั้ง เบิ่งว่าแอวเฮาอยู่จั่งใด ก้นกบอยู่จั่งใด คลายแล้วก็ปล่อยลมออก ตอนนี้สมาธิเฮาจะทรงโตขึ้น โตก็สิตั้งเที่ยง ถ้าเฮาหลับตาลง เฮาก็สิมีความรู้สึก มีความบ่มืดในตา สว่างในตา หายใจเข้าไปหยุด หายใจนี่ก็คือหมายถึงว่าหายใจเข้าไป ฮู้ลมหายใจไปหยุด แล้วก็เพ่งไปที่หน้าผาก เพ่งไปที่หัว เบิ่งที่หัวเฮา อาการใด เวทนาใด คือความรู้สึกใดปรากฏขึ้นจุดใดของกาย จับจุดนั้นก่อน รู้ลม รู้เวทนา รู้สัมผัสระหว่างอายตนะภายใน สัมผัสอายตนะภายในภายนอกสัมผัสกัน เกิดความรู้สึกขึ้นตรงนั้น สัมผัสชาเวทนาปรากฏขึ้น ฮู้ หายใจเข้าไปหยุด ฮู้เมื่อว่ามันร้อนมันเย็นตรงใด หายใจไปก็หยุด ฮู้ว่าคิงร้อนหม่องใด มือร้อน หัวร้อน คอร้อน หรือโตร้อนหม่องใด หยุดไว้ ปล่อยลมออก หายใจไปก็หยุดลมไว้ แล้วก็เบิ่งร่างกายจุดใดมันอุ่น มันร้อน มันเคือง ปล่อยลมออก หายใจเข้าไปหยุดไว้ ยกหน้าอกไว้สูงๆ ตั้งความไว้ คันเฮาเพ่งไปดูหน้าดูตา ฮู้จักอาการแห่งลมพัด สมมุติลมพัดถืกตรงใดแฮง ตรงนี้ร้อน ตรงนี้เย็น ฮู้ก็ปล่อยลมออก หายใจเข้าไป ฮู้ว่าลมพัดมาถืกแขนเย็นๆ ฮู้ชัดก็ปล่อยลมออก ฮู้กาย บ่แม่นฮู้จุดเดียว ฮู้เบิดกาย แต่เฮาสิรู้ตรงที่มันสัมผัส เรียกว่าโผฏฐัพพะกระทบกายสัมผัส เวทนาปรากฏขึ้น อายตนะภายในและภายนอกสัมผัสกัน ปรากฏความรู้สึก ปรากฏเวทนาก็ปรากฏ เวทนาสุขบ้างทุกข์บ้างปรากฏ บ่ได้ถิ่มลมหายใจแม้แต่น้อย หายใจมันก็หยุดลมหายใจไว้ แล้วก็เพ่งพิจารณาเบิ่งร่างกาย เมื่อฮู้กายนี่มันก็สิเห็นว่ากายแต่ละส่วนบ่คือกัน ส่วนที่ถืกพัดลมมีความเย็นร้อน ส่วนที่บ่ถืกพัดลมก็สิมีร้อนอุ่น ร้อนอุ่นเป็นระบะหลายอย่าง เมื่อลมคันมันร้อนนำ เหงื่อไหลออกก็ฮู้เมื่อว่าเหงื่อไหลออก ปล่อยลมหายใจออก หายใจก็ค่อยหยุดไว้ มันเริ่มปวดแอว เราก็หยุดไว้ ปึ้งท้องไว้จักหน่อย รู้ถึงความเจ็บปวดในแอวในขา ปล่อยลมออก เมื่อเรามีสมาธิขั้นอุปจารสมาธิ เราสิฮู้ว่ากายนี่นั่งอยู่ตรงหรือไม่ตรง ถ้ากายนั่งตรง กายโยกก็ฮู้ หายใจออก กายสั่นไหวก็ฮู้ หายใจออก หายใจเข้าไปหยุด เบิ่งกายเฮานี่โค้งหม่องใด ฮู้เบิดทั่วกายว่ากายนั่งตรงเที่ยง ก้นกบถืกหม่องใด ตีนถืกหม่องใด หายใจออก หายใจเข้าก็หยุด ฮู้อาการที่มันเกิดขึ้นกับกาย กายโยก กายคลอน กายเงี่ยง กายหงอย กายส่ายสั่น กายก้มหน้าไป เงยหน้าไป หรือจั่งใด เฮายืดพยายามทรงร่างกายให้เหมือนกับเอาไม้ไปปัก ให้จั่งใดไม้นั่นสิตรง เฮาพยายามทำความรู้สึกในกายเฮา เหมือนกับกายนี่เหมือนกับไม้ สตินั่นเหมือนกับบุคคลผู้ที่ถือไม้ไปปักเสียบ เฮ็ดจั่งใดมันสิตรง เงี่ยงซ้ายแงขวาเบิ่ง แต่บ่ได้ถิ่มลม หายใจเข้าไปหยุดลมหายใจ เบิ่งกายนั่งโยกนั่งคลอนบ่ หายใจออกมา หายใจเข้าไปหยุด กายเงี่ยงข้างใด เงี่ยงไปทางหน้า เงี่ยงไปทางหลัง เงี่ยงไปทางข้างซ้าย ตรงอยู่ ปล่อยลมออกมา หายใจเข้าไปหยุดลมหายใจไว้สักพัก รู้นำหน้านำตานำแข้งนำขา รู้นำคอ ปล่อยออกมา หม่องใดมีอาการฮู้ในร่างกายแฮง จงดูหม่องหั้นก่อน แผ่ไปทั่ว สรุปแล้ว หายใจเข้า เมื่อจิตเฮาทรงโต สิฮู้เบิดทั่วกาย ขนคิงหัวลุก ขนตั้ง หรือตีนเฮามีความอุ่น มีความเย็น ตีนหนัก ตีนเบา มือหนัก มือเบา มือฮู้จัก มือสั่น มือไหว มือติงขยับ ฮู้จัก ปล่อยลมหายใจออก คือหายใจเข้าไปหยุดแล้ว สำรวจกายทุกส่วน แล้วจึงปล่อยลมหายใจออก หายใจเข้าไปหยุด สำรวจกายทุกส่วน ปล่อยลมหายใจออก คราวเดียวจิตก็เข้าสู่อุปจารสมาธิตั้งมั่น กายก็สินั่งตัวตรง บาดเฮาก็เข้าไปประคองลมหายใจเบาๆ ลง ให้ละเอียด รู้ลมละเอียดขึ้น ตามลมเข้าไปข้างในก็ได้ ให้ละเอียดขึ้น เฮาก็สิมีความสว่างจ้าอยู่ในตา มันก็สิเริ่มเบาในกาย ใจเฮาก็สิเริ่มเบาสบาย นุ่มนวล ใจสิบ่อึดอัด บ่หนหูหนหวย บ่ขัดเคือง มันร้อนเกินไป หนาวเกินไป คันนวลๆ เนียด มันสิบ่รำคาญ เมื่อจิตเข้าถึงอุปจารสมาธิ จิตละเอียดอ่อนลง ความรำคาญในกายก็บ่มี ความรำคาญในความรู้สึกนึกคิดก็บ่มี ความรำคาญในความร้อนความเย็นก็บ่มี ความคิดปรากฏขึ้น ฮู้ให้ทันคิด หายใจเข้า หยุดลมหายใจ ส่องเบิ่งว่ามันคิดหยัง เหมือนกับเฮามองดูเด็กน้อยเล่น เหมือนกับผู้ใหญ่มารดามองดูทารกา ดูลูกเล่นหยัง หายใจเข้าไปหยุดลมหายใจไว้ตรงที่ท้อง สังเกตสังหอมเบิ่งว่ามันคิดหยัง คันมันคิดหยังก็ฮู้ ฮู้ความคิด ความคิดสิหยุดปั๊บ เมื่อหยุดปล่อยลมหายใจออก หายใจเข้าหยุด เพ่งเบิ่งความคิดว่ามันคิดหยัง เมื่อฮู้ว่าคิดแล้วความคิดสิหยุด เฮาจั่งหายใจออก คันหายเข้าไปบ่มีความคิดไปทางอื่น เฮาก็เพียงแต่รู้ก็หยุด ปล่อยลมหายใจออก ถ้ามันคิดเฮาก็หยุดไว้ว่ามันคิดเรื่องหยัง ฮู้เรื่องความคิดก็ปล่อยลมหายใจออก หายใจเข้าไปนี่ฮู้ทั่วกาย อาจจะหายใจสิแฮงๆ แหน่จักหน่อยก็บ่ผิด เพราะเป็นการสร้างสติใหม่ๆ เฮ็ดจั่งใดเฮาสิฮู้เมื่อลมหายใจ นั่นคือฐานอันมั่นคงเป็นป้อมปราการอันดี ถ้ารู้ลมหายใจเนี่ยมันสิเห็นเวทนา มันสิเห็นกายโยกกายคลอน มันสิเห็นจิตเจ้าของเคลื่อนไหว สิเห็นความคิดตึก หายใจเข้าไปหยุด ถ้าเฮามีความตึกนึกคิด มันก็ย้อนไปวังเวียนไปเฮ็ดหยังมา เห็นหมด ตัวนั้นฮู้มาแล้วก็หยุดความคิดไว้กับลมหายใจ คันมันบ่หยุดคิดก็อย่าคิด ปล่อยเอามาไว้ในท้องคือเก่า ปล่อยลมหายใจออก หายใจไปก็หยุดไว้ อัดไว้ บ่ให้มันออก คิด พิจารณาว่ามันคิดหยัง ก็ปล่อยลมหายใจออก หายใจเข้าไปหยุด พิจารณาว่าเฮามันคิดเรื่องดีหรือเรื่องชั่ว มันคิดเรื่องอกุศลหรือเป็นกุศล หายใจออก หายใจเข้าไปหยุด มันเป็นความคิดมันดีมันชั่ว คิดซัง คิดฮัก คิดรัก คิดหลง คิดอิจฉาริษยาผู้ใดบ่ในตอนนี้ บ่เว้าเอาที่ผ่านมาหรือข้างหน้า ถ้ามันคิดก็หยุดไว้ มันเซาคิดก็จั่งหายใจออก หายใจเข้าไปหยุดลมหายใจ เพ่งไปเบิ่งว่ามันคิดเรื่องดี โทสะจะฮ้ายผู้ใดบ่ อิจฉาผู้ใดบ่ คิดรำคาญผู้ใดบ่ ฮู้เมื่อแล้วมันก็สิหยุด หยุดแล้วก็ปล่อยลมหายใจออก หายใจเข้าหยุดลมหายใจ เพ่งไปดูธรรมมันปรากฏขึ้นในใจ โลภโกรธหลงอิจฉาริษยาในตัว หายใจเข้าออก เพ่งพิจารณาไปเบิ่ง มันง่วงเหงาหาวนอนบ่ คันมันแจ่มใสก็ฮู้แจ่มใส หายใจออก หายใจเข้าไปหยุด เพ่งไปเบิ่ง มันง่วง มันเป็นเซื่องซึม เป็นหลงๆ ลืมๆ แสดงว่าความง่วงเริ่มสิครอบงำ หายใจออก หายใจเข้าแฮง หยุด เพ่งพิจารณาว่าใจเฮานี่มันเป็นจั่งใด มันคิดหยัง ความคิดมันเป็นอดีตอนาคตบ่ ฮู้แล้ว มันหยุด เมื่อมันหยุดแล้วก็ปล่อยลมหายใจออก ถ้ามันบ่หยุดก็หยุดลมหายใจไว้หั่นซะก่อน มันสิหยุดเองมัน หายใจเข้าไปหยุดปึ้งท้องไว้ เฮ็ดหน้าอกสูงๆ ไว้ เพ่งไปสู่ความคิดว่ามันท้อแท้เหนื่อยหน่ายบ่ เมื่อย จิตมีกำลัง จิตท้อแท้ จิตมีพลังบ่ คันจิตท้อแท้ ฮู้แล้วก็ปล่อยลมหายใจออก หายใจเข้าไปหยุด เห็นจิตเฮานี่อ่อนแอ มีพละกำลัง หรือห้าวหาญบ่ จิตมีศรัทธาต่อพุทธพระธรรมพระสงฆ์บ่ ฮู้แล้วปล่อยออก หายใจเข้าไปหยุดลมหายใจแล้วก็เพ่งไปว่าจิตเฮามันคิดเรื่องอื่นบ่ ตอนนี้เฮาภาวนา ถ้ามันคิดเรื่องอื่นเฮาก็หยุดไว้สักพัก มันกลับมาจั่งปล่อยลมหายใจออก พิจารณาสอดส่องดูจิต สอดส่องอาการของร่างกายสิโยกสิคลอน สอดส่องของอาการที่แขกมาเยี่ยมยามจิต หมายถึงความคิด เพิ่นนั่นว่าแขกมาเยี่ยมเยียนจิต ทำให้จิตนี่กระสับกระส่าย ดีใจ เสียใจ ทุกข์ใจ พอใจ ยินดี บ่พอใจ เกิดขึ้น เพราะแขกมาเยี่ยมมายาม จิตก็หลงใหลไปตาม ให้มีสติฮู้เมื่อบ่ถิ่มลม ถ้าบ่ถิ่มลมมันก็ จิตเฮาความโทโสเกิดขึ้น หรือมีสิ่งใดเกิดขึ้นอยากเว้า หายใจเข้าออกอยากเว้าจั่งซั้นจั่งซี้ก็หยุดมันไว้ จั่งปล่อยลมหายใจออก พอนั่งอยู่นี่หายใจเข้าออก ถ้าเฮาลืมลมมันคิดไปแล้ว คิดไปไฮ่นาตากล้า คิดไปฮั้วสวน คิดไปห้องเฮือน คิดไปเห็นครัวเรือน คิดไปเห็นการงานที่เฮ็ดที่ทำ มันคิดเองมัน คิดไปทางหน้าพร้อม มันคิดเองมัน เพราะฉะนั้นเพิ่นจึงหายใจเข้าหยุด ประคองลมหายใจให้ละเอียดลง เบาๆ เบาๆ มือเริ่มร้อนก็ฮู้ว่ามือร้อน ตีนเริ่มร้อนก็ฮู้ว่าตีนเริ่มร้อน เริ่มปวดก็ฮู้ว่าเริ่มปวด แล้วก็สังเกตเบิ่งกายตลอดว่ากายนี่มันมีความรู้สึกหม่องใดแฮง ถ้ามีความรู้สึกในหัวแฮงก็จับความรู้สึกตรงนั้นไว้ รู้สึกอยู่ในฝ่ามือแฮง หรือแอวแฮง หรือหน้าอกแฮง หรือขาแฮงก็จับ จับนี่คือบ่ได้เพ่ง เพียงแต่รู้ตรงนั้น ตามรู้ เอิ้นว่าตามประกอบความรู้ ตามประกอบเวทนา ตามประกอบกายา ตามประกอบจิต ตามประกอบธรรม มันปรากฏขึ้นในจิตในกาย ตามรู้ ดู ตามดูอาการมัน รู้อาการมัน คำเว้าว่าตามบ่แม่นแล่นไป ก็รู้มา มันสิเกิดอิหยังเกิดขึ้น ยุงกัดตัว ยุงบินมาเป่าหูก็รู้ เอา หายใจเข้าหยุด ยุงบินใส่หู ฮู้คัก มันอยากตบบ่ หรือบ่อยากตบ หรือซื่อๆ เบิ่งใจพร้อม หูได้ยินเสียง ใจอยากตบ มืออยากยก ข่มมันด้วยอารมณ์นั้นลงไว้ หายใจออก หายใจเข้าหยุด นี่คือฝึกที่รู้เวทนา รู้จิต รู้ธรรม รู้กาย ทั้งภายในและภายนอก สมบูรณ์แบบ ถ้าฝึกจั่งซี้คู่มื้อ คู่มื้อ จิตสิผ่องใส สิรู้กาย สิมีสติใหญ่ จนเป็นมหาสติปัฏฐาน บาดก็ค่อยๆ ประคองลมหายใจละเอียดขึ้น ละเอียดขึ้น ก็สิฮู้กายทั่วกาย ฮู้ลม ฮู้ภายในภายนอก ฮู้ความคิด ฮู้ความปรุงแต่งของจิต คือธรรม ฮู้จิตที่มันกระสับกระส่าย จิตท้อแท้เหนื่อยหน่าย จิตกระวนกระวาย จิตฟุ้งซ่านรำคาญ จิตง่วงเหงาหาวนอน ฮู้ แต่บ่ได้ถิ่มลม พอดูหายใจเข้าหยุดลมหายใจดูซะก่อน จิตเร็ว จิตนี่เร็วมาก เว้าจั่งซี้ช้ากว่าจิตอีก เหมือนกับว่าสิคิดเมือบ้านฮอดแล้ว คิดเห็นกุฏินั่นบ่ได้ถึงเสี้ยว มันฮอดแล้ว จั่งซี้นะ เพราะฉะนั้นคำเว้า เว้าส่ำนี้นี่ คันแม่นกำหนดตามก็ทันเบิด แต่ว่าคันสติหน่อยมันก็บ่ทัน จิตมันฟุ้งก่อน ฝึกสติ ฝึกรู้เท่าทันการ จิตเฮาก็สิอยู่ในอำนาจ จิตสิบ่ถืกกิเลสดึงแก่ลากคอไป จิตจะบ่ถืกความโทโสครอบงำ โมหะครอบงำ จิตจะบ่ถืกความโลภโมโทสันครอบงำ อิจฉาสิบ่ครอบงำจิต จิตก็สิบ่เศร้าหมอง เมื่อนั้นจิตก็สิผ่องใสสบาย หายใจเข้าหยุด เพ่งดูมัน ได้ยินเสียงหยังก็หายใจเข้าซะก่อน หยุดฟังเสียง จั่งปล่อยออก ส่ำคนเฮาสิได้ยินเสียงบ่ชัด ถ้าได้ยินเสียงบ่ชัดนี่เสียงหยังน้อ ก็สิหยุดลมหายใจกั้นฟังเสียง เอาหูเงี่ยงฟัง เพื่ออยากให้ได้ยินชัด หยุดเอาลมหายใจ นั่นละ เอามาใช้กับการภาวนา เฮาสิเข้าใจว่า โอ้หนอ เฮานี่ก็มีความสามารถที่ฮู้ใจเจ้าของตั๊ว แม่นบ่ฮู้คนอื่น หมู่ผีสางนางไม้ แต่ฮู้ใจ ฮู้ความคิด ฮู้ตึก ฮู้กาย ฮู้เวทนา ฮู้ธรรมมันปรากฏเกิดขึ้น ในการฝึกแบบอานาปานสติให้มาก ทำให้มากแล้ว บริบูรณ์แล้ว มหาสติปัฏฐานก็ย่อมปรากฏตามนี้ เมื่อมหาสติปัฏฐานทั้งสี่ปรากฏ โพชฌงค์ทั้งเจ็ดก็ย่อมปรากฏ เมื่อโพชฌงค์ทั้งเจ็ดปรากฏ วิมุตติคือความหลุดพ้นจากอารมณ์ จากเครื่องปรุงแต่ง จากความคิด หลงไปในโลก ก็สิระงับดับลง จิตก็สิสบาย เบาเย็นสบาย อันนี้สำคัญ จึงแนะนำกันนั่งภาวนา ฝึกเฮ็ดนำทำตามจั่งซี้ ก็เป็นคือว่า ก็จะมีความสุขสบาย ม่วน ผิดแน่แต่ปวดขาไวโพด ผิดแน่ปวดขา บาดเฮาก็พลิกแพลง เปลี่ยนอิริยาบถ มานั่งใหม่ หรือเปลี่ยนอิริยาบถเฮ็ดใหม่ บ่มีผู้ใดบังคับ เพราะว่าเฮาฝึกใหม่ๆ อย่าสิฝืนจนเกินไป จิตใจสิฟุ้งซ่าน แล้วสิท้อแท้ เฮาเปลี่ยนอิริยาบถได้ แต่ฮู้ทันจิต ฮู้มีสติ อันนี้คือการฝึกอานาปานสติ แล้วก็สินั่งสบายสบาย กำลังนั่งม่วนๆ พัดเริ่มผู้ขาพัดปวด กำลังนั่งม่วนๆ พัดมีเหตุ มันจึงอยู่ในวิหารธรรม คืออานาปานสติ แท้จั่งซี้จะเป็นวิหารธรรม อานาปานสติจะเกิดเป็นวิหารที่อยู่ของจิต มีความสุขอยู่ภายในใจลึกๆ สบายสบาย เอา แผ่เมตตา อะหัง สุขิโต โหมิ นิทโทโข โหมิ อะเวโร โหมิ อะพยาปัชโฌ โหมิ อะนีโฆ โหมิ สุขี อัตตานัง ปะริหารามิ สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา สัพเพ ปุคคลา สัพเพ อัตตะภาวะปะริยาปันนา อะเวรา อะพยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหารันตุ สัพพา อินทริโย สัพเพ ปุริโส สัพเพ อริโย สัพเพ เทวา สัพเพ มนุสสา สัพเพ วินิปาติกา เวรา โหนตุ อะพยาปัชฌา โหนตุ อะนีฆา สุขี อัตตานัง ปะริหารันตุ อิทัง